హాయ్ ఫ్రెండ్స్, నేను మీ వనిత. వెల్కమ్ టు PNV తెలుగు ఛానల్. ఈరోజు రెసిపీ వచ్చేసి బ్లాక్ చికెన్ కర్రీ అండి. ఈ బ్లాక్ చికెన్ కర్రీ చాలా టేస్ట్గా ఉంటుందన్నమాట. ఈ చికెన్ని కడక్నాథ్ చికెన్ అని కూడా అంటారండి. ఈ చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా స్టవ్ మీద కళాయిని పెట్టుకుందాం. డీప్ ఫ్రైకి సరిపడా ఆయిల్ పోసుకుందామండి. ఆయిల్ వేడెక్కింది. ఉల్లిపాయ, పచ్చిమిర్చి ఈ విధంగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్నానండి. ఉల్లిపాయ, పచ్చిమిర్చి మగ్గించుకుందామండి. పూర్తిగా మగ్గిపోవాలన్నమాట. చూసారు కదండి, ఈ విధంగా మగ్గితే సరిపోతుంది. ఇందులోకి అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాం. ఈ అల్లం వెల్లుల్లి పేస్ట్ అనేది అప్పటికప్పుడు ఫ్రెష్గా రుబ్బుకుంటే టేస్ట్ అనేది చాలా బాగుంటుందండి. మంచి ఫ్లేవర్ అనేది వస్తుంది. పచ్చివాసన పోయే వరకు వేయించుకోవాలి. నెక్స్ట్ వచ్చేసి బ్లాక్ చికెన్ వేసుకుందామండి. ఇందులో మొత్తం అంతా కలిసేటట్టు కలుపుకోవాలి. ఈ విధంగా కలుపుకున్న తర్వాత మూత పెట్టి మగ్గించుకుందామండి. ఇప్పుడు మూత తీసి చూద్దామండి. చికెన్ అనేది మనకి మగ్గిపోయింది కదా. ఇప్పుడు ఇందులోకి పసుపు, టేస్ట్కి తగ్గట్టుగా సాల్ట్ వేసుకుందామండి. ఈ విధంగా వేసుకున్న తర్వాత మొత్తం అంతా కలిసేటట్టు కలుపుకోవాలి. మళ్ళీ ఒకసారి మూత పెట్టి మగ్గించుకుందామండి. ఉప్పు, పసుపు ముక్కకు పట్టే వరకు ఈ విధంగా మగ్గించుకోవాలి. మగ్గిపోయిన తర్వాత ఇందులోకి కారం వేసుకుందామండి. కారం అనేది 3 స్పూన్ల వరకు వేస్తున్నాను నేను. ఇందులోకి కారం ఎక్కువ ఉంటే టేస్ట్ అనేది బాగుంటుందండి. ఈ విధంగా కలుపుకున్న తర్వాత మొత్తం అంతా కలిసేటట్టు కలుపుకోవాలి. చూసారు కదండి, ఈ విధంగా మొత్తం కూడా ముక్కకి కారం పట్టే వరకు కలుపుకోవాలి. గ్రేవీకి తగ్గట్టుగా వాటర్ పోసుకుందామండి. గ్రేవీ మొత్తం దగ్గరికి వచ్చే వరకు కూడా ఉడికించుకోవాలి. ఈ విధంగా మొత్తం కలుపుకొని మూత పెట్టి ఉడికించుకుందామండి. కర్రీ రెడీ అయిపోయిందో లేదో చూద్దామండి. చూసారు కదండి, గ్రేవీ అనేది మనకి దగ్గర పడిపోయింది. చివరిగా ఇప్పుడు గరం మసాలా జల్లుకుందాం. నెక్స్ట్ వచ్చేసి స్టవ్ కట్టేసేసి కొత్తిమీర జల్లుకుందామండి. అంతేనండి, ఎంతో సింపుల్గా మనకి ఈ కడక్నాథ్ చికెన్ అనేది రెడీ అయిపోయింది కదా. అలాగే మీరు ఎవరైనా మన ఛానల్ కానీ ఫస్ట్ టైం చూస్తున్నట్లయితే PNV తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.